감았어요? 감았어요? 이 새끼야 대가를 많이 쓰네 와아 오빠야 인마 이뻐해 줄게 빨리 와 오오오 아 깎개 컸는데 아이 이것도 그렇게 잔다만 아니야 이야아 안 짜고 여기 봐 와 왔다가 다시 들어 응 와 오빠 얼굴 보자 일로와 일로 오사 얼굴 보는데 작은 다마가 아니다 힘쓰는거 보니까 응 놀아 놀아야겠다 천천히 애들이 다 중충해서 까네 다 중충 다 중앙 다 중앙 다 중앙 다 중앙 다 중앙 다 중앙 이야 이 새끼야 배 밑에 쓸리잖아 인마 하아 하아 오케오케오케 시 아우 오시니 아우 오시니 다음 영상에서 만나요.